นี้ไม่ถ่ายคลิปจ้า เขาบอกว่าเขาจะนอนรอถูกหวยค่ะ นี่ค่ะ นี่ค่ะ เจ้าแม่ เจ้าแม่หวย สบายดี เจ้าแม่หวยลาวถืกซุงวด โพดโพจนบ่ได้ออกมาหาหมู่ แต่ว่าถืกคู่งวดจะคือ อยู่เฮือนเพิ่นถืกแต่เลขคู่มื้อคู่มื้อ มื้อนี้ก็เลยว่าบ่ลงคลิปดอก มื้อสุดท้ายของเดือน นอนถ่าถืกเลขเอาซะ มื้อนี้ก็สินอนแล้วก็บ่ แต่ข้าพเจ้ากันเนาะ ถืกเลขอยู่ได้เมื่อวานได้ 20 บาท แล้วมันยังถืก 20 แล้วมึง 10 บาท ถืกนำมันไอ้หลอม จดเอาเองค่ะ 28 นะ ลาวว่าเลขอีหยัง ลาวว่าเลขไก่ เลขไก่ แล้วก็ซื้อเลขไก่ 28 68 ไปถืกแค่ 20 บาท แล้วก็บ่ถ่ายคลิปค่ะ ไปนะ ไปซื้อเลขควาย เพราะมักเลขควายเมื่อวาน อันที่บ่ถ่ายคลิปแล้วก็พี่น้องเอ้ย นอนค้างอยู่หมดคืน ไปย่างป่าสองมื้อ ขานี่เหยียดฮอดก็บ่ได้ นอนน่ะจักจั่งนอนท่าใด นอนเอาได้ก็ปวดอยู่เบิดคืน เมื่อยแล้วปวดกระตุ้นกระตุ้น จนมื้อเช้านี่จั่งได้ไปซื้อยานำหมอตูนมากิน จั่งได้เข้าไปนอน ปวดหลัง ตื่นขึ้นมาผัดไปกิน ไปซื้อปิ้งไก่มากินผัดคันอีกแล้ว โอ้ย กินไก่กับพิษ บัดนี้สิบ่ได้กินไก่แล้วบัดนี้พี่น้องเอ้ย แพ้โรคคันฮะ ไปเฮ็ดคอนเทนต์ปั่นกันแล้วไป เอาจะมาเว้าเด้อค่ะ เฮากันไข้แน่นี่ กินยาให้มันเมิดแพงซื้อมานี่นะ ปั่นกันนะ มื้อเช้าผู้เดียวคน แม่นางสิเฮ็ดหยังสู่กิน เฮ็ดเครื่องนึ่งบ่ วันนี้หยุดจ้าพี่น้อง บ่มีผู้ใดลงคลิปเลยค่ะ ในกลุ่มนี่มีแต่บ่าวแขกลงจ้า บ่าวแขกเพิ่นก็ไป มึงแอบอ้างหรือเปล่า ไปอันหว่านข้าวเพิ่นเนาะ ทั้งอยากหว่านข้าว ทั้งอยากขายเลขนะคะเนาะ เพิ่นว่าสิหว่าน บ่หว่าน เพิ่นบ่ได้หว่าน หว่าน มื้อนี้กับมื้อเช้าเด้ เราถ่ายคลิปแล้วก็ไปหว่านข้าว หว่านในหนอง ว่าแล้วก็ไปหว่านนาไผอีก นาน้อง นาไผ เขาเพิ่นเฮ็ดนาหลายท่ง ปีละ 200-300 กระสอบนะจ๊ะ บ่าวแขก ทีแรกก็ตื่นมาว่าสิไปหาเบิ่งแมงขนุน ไปหาเบิ่งแมงกุดจี่ บ่ได้ไปจ้า ติงบ่ได้ค่ะ เห็นแต่บ่าวน้ำเมื่อคืนนี่เพิ่นไปเยืองแมง ปีนี้คือบ่เห็นเจ้าไปหาแมงจิลอด แมงจิลอด เพราะว่าน้ำฝนตกแฮง มื้อน่ะเขาว่ามันโตน้อยแล้วเขาบ่ไปเบิ่ง ไปขุดมื้อนั้นพัดใหญ่แล้ว อันมื้อนั้นว่าฝนตกมันแฮงแล้วแฮง นั่นแล้ว บ่ได้ไป หาเก็บเอานะ ตอนนี้ก็อยู่บ้านแม่นางหงหงนะคะ มามาที่ว่าอยากกินอันนั้นหมกหน่อไม้ เฮ็ดหยังกินแม่ใหญ่ สวัสดี สวัสดีค่ะ จ้า ดักไฟไว้ซื่อๆ อยู่เฮือนอยู่เฮ็ดหยังจะบ่พากันลงคลิปลงเคิบ คือบ่ไปย่างป่าย่างดง เอาอีกเลย นั่นแหละ เขาบ่ขายบ่ ใครไปเอานะ เขาบ่ขายบ่ กระต้อมมันน่ะมื้อนั้นน่ะร้อนอยู่ ฮะ เขาก็อยากกินอยู่นะ แซ่บแซ่บมื้อนั้นนะ มื้อเทิบๆ ผัดว่าอันไปหาเก็บเครื่องเก็บหยังนั่น สองเฒ่าคือสิเมื่อยวะ โอ้ย บ่ได้ไปย่างป่า บ่ได้หาอยู่หากิน แล้วก็กินต้มมาม่า โอ้ย พี่น้องเอ้ย พี่น้องสาวมันยังบ่ลุกขึ้นมาบ่มื้อนี้ ฮะ ตกมาปีนี้กูคือเมื่อยแท้ เป็นอะไร สภาพร่างกาย ไผก็จังว่าเว้ากันอย่างนี้ เป็นตาบ่ยังอยู่ไปฮอด 10 ปีได้อย่างนี้เอ้ย ว่าปีนี้ก็ซ้ำนี่ อีกปีหน้าสิซ้ำใด อันเจ็บแข้งเจ็บขา บ่เด้อ สิอยู่ฮอด 100 ปีบ่เด้อ บ่ได้ว่าได้ สิบ่ได้ไปอยากอยู่เล่นขี้ตัวเองเด้อ เออ เออ 50 60 นี่ฉันก็ว่ายืนสุดเลย บ่ได้ว่าสิไปอยู่ฮอด 100 ปี เจ็บหัวกลางคืนนี่ คิดหลาย โทรศัพท์หลาย คิดหลาย ถืกเลขหลาย คิดนำเงินหลาย เป็นหยัง เฮือนก็สิแล้วแหละ แต่ละมื้อ แต่ละมื้อแล้วก็ซื้อเลขง่ายๆเนาะ เจ้าคิดอยู่บ่แต่ละมื้อนะ บ่คือตายยังมันซื้อเลขอยู่กูมื้อกูมื้อ เบิด 2,000 มื้อนั้นนะ ยังบ่ทันได้หว่านข้าวหว่านน้ำได้พี่น้อง ถมเหล้ามื้อนั้นเบิ่งเลย ใช้ได้ไปแขกนี่ สามสี่งวดไปให้ละจ่าย เอาอาร์ตีไปจ่าย เงินน่ะ 1,700 เพิ่นยังดอก เพิ่นน่ะเพิ่นนี่แล้ว 1,700 แล้วก็ตื่นมา โอ้ย อันเลขน่ะก็ตัวได้ห้าสี่ใส่ชุดละ 30-40 น่ะบ่ออกได้ จ้า บัดมื้อวานนี่ซื้อบ่ได้ขึ้นอีหยังโลดนะมื้อวานนี่นะ เออ ฉันน่ะเลิกได้แล้วได้นะ 28 68 บ่เด้อ 20 คูณ 10 ได้ 20 บาท ฉันเลิกได้ ก็เลย ฉันเฉยๆอยู่ ฉันใส่หนี้แล้วลอย ห่างทางใจ เออ เขาถืกนำลาวได้แทบจะเบิดหัว ไอ้อันนี้นะ เขาถืกนำลาว มีแต่เลขไก่ นั่นมีแต่เลขไก่ มื้อนี้ได้สิถ่าถามอีกแล้วค่ะ เจ้าผู้ฟันคิวเขาเลขหยัง เลขลาวออกซุมื้อพี่น้องเอ้ย เอ้า มีอีกบ่ ก็คือว่าสามตัว 15 บาท ลูกปู่ได้ 10 บาท อีแว่นได้ 5 บาท ไอ้แว่นน่ะก็ถืกเลขสามโต ปะติโท เจ้าแม่เลข สองโตมันได้ 20 บาท เอา เรายังบ่ทันได้ขึ้นบ่ ยัง ปลาเนาะ มันสิหาขายเลขแถวบ้านนี่แหละ บาทละ 700 บ่ หรือบาทละ 500 บาทละ ห้า สี่หนึ่งบ่ หาก็เดี๋ยว 500 แม่นบ่ สามโตน่ะ 500 เจ้าน่ะเลิกขายให้เราแล้ว อ๋อ ข้อยเลิกแล้ว ไอ้ล้อมเด้มาขาย ข้อยซื้อเลขเก่ง มันคันได้ซื้อ คันขายอะไรกันเท่านั้นได้เว้ย ก็ได้ไปแบบมันคันตัวใดงามกับ เปอร์เซ็นต์ เปอร์เซ็นต์น่ะบ่ได้หยัง ไอ้แค่กันเพิ่นถืกนำข้อยหลายเลย คันข้อยซื้อแล้วเพิ่นมักตามไปนำ เพิ่นบ่ถืก เพิ่นบ่ถืกนะ โอ้ย กินไก่กินกาก็บ่ได้แล้วบาดนี้พี่น้องเอ้ย นางสิล้วนซีนบาดนี้นะ เอฟซี เอาล้วนๆ อยากกินเอาหาหน่อไม้อยู่เลย รถสิหาคู่มื้อพี่น้องเอ้ย อยากไปหาคู่มื้ออยู่ ข้อยสิตาย เมื่อคืนข้อยนอนค้างอยู่เบิดคืน ตื่นขึ้นมาว่าสิไปอันหาคุยจุจี โอ้ย ตีนก็บ่ได้ ก้มก็บ่ได้น้ำ วิชาว่าสิไปเบิ่งแม่ขนุนอยู่นั่นน่ะ จิบมันงานนะว่ามันควัดหู จิบโป่งกับใหญ่นั่นแหละ มันควัดแล้ว หากมีแต่แม่ขนุนน้อย พญาคันเราไปเยื่อง ขนุนใหญ่น่ะ บ่ทันอยากแข็งบ่คือใด ไปเลาะเบิ่งอยู่ เขาไป แท้ๆนำ ฮู้เมื่อขึ้นมาตี 1 ตี 2 ตี 3 ตี ฮู้เมื่ออยู่แทบคู่ชั่วโมงนะ มันนอนบ่ได้นะ มันปวด บุบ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  ผิดแต่เราล้าวสะโพกลงขา พี่น้องว่าสิบ่กระดูกทับเส้นบ่ ขนาดนี้ละหมดสองขาบาดนี้ ตาย บ่ได้มีเงินไปผ่าเด้อค่ะ แม่บักโคลาหาแล้วบอก เอ้า ถ้าไปฉีดยาก็เข้าไปฉีดอยู่อุบล เข็มละ 2,000 ตาย ยิงแขว จังว่าเว้า โอ้ย โคลาเอ้ย มึงน่ะรถเหยียบก็บ่ตาย กูสิตายก่อนมึงแล้ววะ มีแต่โฮมมาลีเด้ คันนี่ก็คัน เนาะ ก็ไข้แน่ ยอกๆขึ้นอีกเลย ซีนน่ะก็ซีนซ้ำ ซีนตั้งแต่บุญบ้านนางว่า พรุ่งนี้รวยอีกค่ะ โอ้ย บ่ออกบ่มื้ออื่น เอาวันที่ 2 เอา คือออกวันที่ 2 มันแรงงานมื้ออื่น โอ้ย ว่าสิได้ขี้ง้อเดี๋ยวพี่น้องเอ้ย สิได้ไปกรุงเทพฯ อยู่กับไอ้แขกนี่แบ่ง ขี้ง้อว่าซะ ตาย ฉันก็ 6 ล้านนะสู 50 950 950 ของไอ้แขกละ 4 ใบจ้า ซะ 4 ล้าน เออ เอานะแม่ น้ำเฮาก็จังได้ไปกรุงเทพฯนำกัน เอา บ่มักก็ 6 ล้าน บ่มักเบ้า ลูกชายเรา อ่ะเด้ หาใบ ไอ้คิวจับให้ได้นะ ลูกชายเราจับให้ มื้อนี้มันเป็นลิงเบ้า มื้อนี้มันเป็นลิงขึ้นกกบักกะทิน ว่านี่เป็นควายกินหญ้า มื้อนี้เป็นลิงกินใบบักกะทิน มื้อนี้ก็เป็นควายคือ มื้อนี้เป็นแบ้บ่จัก แบ้บ่จักขึ้นต้นไม้นะ ควายมันบ่ซื้อเลข มันออกควายเบย เออ เออ เมื่อวานนี่ออกควายได้น้อย มื้อนี้แล้วมันสิออกแบ้ แบ้ปีนต้นไม้นี่ คือจะได้คือแบ้อยู่ได้ทรงผมนะ 74 เลยเนาะ 335 75 3575 โห โพดโพเนาะ ถูกต้อง พี่นายเขามาแซวอยู่ กระโดดลงที่บ้าน ช่วงนี้เห็นพี่นายทุกคลิปเลย ไม่ได้ดู 3 วัน คลิปเก่าไม่ดูก็แล้วกันนะ ผ่าน บอกว่า ช่วงนี้เห็นพี่นายทุกคลิปเลยช่วงนี้ เพิ่นส่งของขวัญวันเกิด แต่ยังให้นางไปแกะเองนะเพิ่นว่า ของขวัญวันเกิดนางอำมาลา แม่นบ่ งัว ชิ้นงัวดูสิ บ่แม่นซี้น เอ็นงัว มาล้วนเอ็นงัวกิน ยังเห็นตั้งแต่หมู ยังเห็นแต่หมู เจ้ามันจะเบิ่งหมอลำจะได้คือหุบสอดหอบสาด มา มา สิล้วนซี้น สำบายดีเด้อพี่น้องกองกองจ้า อุ้ย หักลมอยู่ได้มื้อนี้นะ ลมวงๆอยู่ เจ้าอยากเห็นข่อยไปหาหยัง คอมเม นต์เข้ามา โอ้ย ว่าแล้วข่อย ช่วงนี้นางสีอยากตาย นางสีบ่ไหว นางสีกันดาบ่ไหว จนลุก จนก้มบ่ได้มื้อเช้านี่ มื้อเช้านี่ล่ะ ว่าสิไปเบิ่งนั่น ว่าสิชวนยายเจี๊ยบแป้วน่ะก็บ่ได้ไป นางสีกันดาอยากตาย ข่อยก็อยากตาย เจี๊ยบนางบ่ได้ไปนอน คือกัน แต่ช่วงนี้ข่อยรู้สึกว่า นอนลงที่นอนนะ มันก็รู้สึกแบบปวดตาม จักเอามาปูใส่หยังอันที่นอนอันนั้นก็ โอ้ ยังแต่ปวดเขาใส่กันซื้อตื้ม สิสั่งท็อปเปอร์มาเสริม โอ้ย โอ้ย หมาน่ะกะขี่รถน่ะกะ เอาที่นอน ขี่นั่น ไปห้องยังว่าอยู่ คือจังว่านอนม่วน นางจะรวนเนื้อแล้วก็อาติจะตำมาม่าจ้ะ วันนี้เราไม่ได้ไปหาของป่ามากิน แล้วก็กินของในตู้ บ่ได้เห็นหน้านางน้ำหลายมื้อ ให้นางน้ำตำให้กิน เอาคนย่างเขาก็ไม่มา เขาบ่เว้านำคนเด้อทุกคน คนก็สิมี เลขก็ดูมันก็บ่เว้านำคนอีก เธอไม่คิดถึงพวกฉันหรอ ไปใส่กระยาไปทำเรียบยังไม่แล้วไปออมหัวยังเมื่อสุก แต่ยากกว่า คนขยันอยู่ไหนก็ลำบาก ที่ซื้อตัวอย่าง คนขยันอยู่ไหนก็ลำบาก มันคืออนาคต มันคืออนาคตท่องไว้ เฮาคือจังเห็นเขาหว่านข้าวหรือบ่จักหน้าข้างๆ ทางสายอะไรวะนี่หยาว่าก็บ่ทันว่า น้องไม้นะกำลังว่าสิไปแกงว่าเอาดินไปถมมาเลย มันสิจับสิยืดไป หน่อไม้ซุมเจ้านะ อยากไปหาหน่อไม้พี่น้อง บอกกันไว้ว่ากินแล้วสิพากันไปหาแมงขะโนน ไปเบิ่งหน่อไม้ ไปหาแมงขะโนนพี่น้อง ข่อยอยากนอนถ่าอยู่เฮือนไปแล้ว บ้า ไปตื่นมาลุกบ่ได้อีก ตื่นเช้ามาสิพาลูกไปแล้ว มากินยาจังได้นอน ยาเขา สิกระบอก ย่างกับไปตรวจที่ปากซองของหมอ มันเป็นเพราะอิหยัง อ่ะ เป็นเพราะหยังกะย่างเมื่อวาน สองมื้อซ้อนเลย ตายแล้วพี่น้อง ตกมาปีนี้เพิ่นว่าจะ ห่วย เจ้า ตกมา นับมื้อปีหน้าจ้ะ นี่ ตกมาปีหน้าสิบ่ได้นอน เจ้าบ่ได้หนุ่มไปหน้า เจ้าเฒ่าไปหน้า ปีนี้เจ้าก็ซ้ำนี่ ปีหน้าเจ้าก็หนักไปกว่านี้อีก โรคก็อยากรุมเร้า มือนี้ กินอิหยังก็บ่ได้ เริ่มผิดคัน กินไก่ก็เริ่มบ่ได้แล้ว บัดนี้เป็นโรคคัน กรรมพันธุ์ กินไก่บ่ได้นี่นะ โอ้ย ฮ้อนๆ วันนี้ก็ไม่ได้ไปทำอะไรไปไหนค่ะ จนสดสวยเพียรง่ายค่ะ แต่ละคนก็สภาพก็จะประมาณนี้แหละ ออลอแอแลอยู่นะคะ อันนี้ก็คนขยันเนาะ คนขยันก็อยากตายเหมือนกันเนาะ เอาสิ เอาสิ แต่ละมื้อแต่ละดีแต่ละเว็น แล่นแต่นำเงินเนี่ย เอา มึงตายมื้อใด ไผสิไปก่อนไผ ตกลงมันสิได้อยู่ขึ้นเฮือนใหม่อยู่บ่ เอา มึงเอา แน่ เออ พักบ้างอะไรบ้างเด้อค่ะ จ้า ไปพี่น้อง ตามคลิปหน้ากันแล้วกันจ้า ตามคลิปหน้าแล้วกันค่ะ จ้า เซ็นเด้อจ้า หีบเซ็นเด้อเจ้า นอนมันสิยุ่งได้ เออ ฟ้าวเซ็น เบิ่งน่ะบ่จักทรงอยู่ได้ ตาก็โปะๆ เข้าโปะเข้า บ่ มื้อนี้เมื่อยแฮง จักในทีมจักไผสิไปก่อนเลย นางซีนี่ก็ผู้หนึ่งล่ะค่ะ บ่ได้ยอมไผค่ะ ย่านก่อนหมู่อยู่ เอาไปนานเอา จ้า อีควาย อีแบ้ มื้อนี้นะ เมื่อวานนี่บอกเลขควายกันนะ สู้ก็ออกควาย คนบ่ได้เป็นหยังแล้ว บ่ได้ไปหาหมอจักเทื่อ เออ แต่ว่ามันเป็นแล้ว มันเป็นแล้ว เพราะเพื่อฮู้แล้วว่าหมดแล้ว บักขลังก็บ่ เออ เฮานี่ยังว่าไปหาหมอดูอยู่ได้ เฮาเป็นนั่นเป็นนี่ดู คนบ่เป็นหยังนี่ติ มีแต่ว่าบ่เป็นหยังแล้วบ่ไปหาหมอ บ่เพื่อฮู้แล้ว เพราะว่าว้อยๆ ไปแล้ว เอานำบ่ทันแหละ แม่นนี่แหละ อันพวกที่ว่าบ่เป็น เป็นว่าเป็นมากนะ ไปหาหมอหน่อยเด้อ เป็นหน่อยเด้อ อย่างน้อยก็เป็นหน่อยเด้อ คือพอ ไอแน่ มันเป็นแล้วก็หนักกว่าหมู่อีก